ด่วน ซุมผู้เฒ่าหนี้ล้านมาทานชาบู กราบทักทายสบายดี FC ทุกคนเนาะ FC ท่านผู้ฟังทั้งหลาย มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ เป็นเรื่องราวค่อนข้างว่าอบอุ่นภายในครอบครัวเครือญาติของบรรดาทีมงานของเสียงวิหก ท่านผู้ชม คันสิว่าแล้วเป็นผู้หลักผู้ใหญ่ เป็นผู้อยู่เบื้องหลังเนาะ อาจจะบ่เห็นสีหน้าค่าตากันครบหมดทุกท่านเนาะ ถ้าเฮาจะเห็นอยู่ในวงการ เห็นออกสื่อหลายๆ ก็จะเป็นแต่น้องอ้าย นก พงศกร ญานุญานิ อย่างต่าง ส่วนผู้หลักผู้ใหญ่ผู้อาวุโสเนาะ เป็นผู้หนึ่งแหละที่อยู่เบื้องหลัง ท่านผู้ชมเนาะ ต้องทักทายสบายดีก่อนจะไปฟังเรื่องนี้เนาะ ทักทายสบายดีนำกันช่วงแลงๆ ค่อยค่ำยามแลง ท่านผู้ชม อากาศก็ร้อน ร้อนที่สุด ช่วงนี้ต้องอดต้องทนเด้อท่านผู้ชมเด้อ โดยเฉพาะ FC ของน้องอ้าย FC ของฮักแพงเนาะ ต้องได้รอถ้าพ่อเจบ่าวลาวได้ติดธุระ ได้คาธุระ คือมื้อวานนี้ก็เบิดมื้อ ลงคลิปเพียงแต่คลิปสองคลิปเท่านั้นท่านผู้ชมเนาะ แล้วมื้อนี้เนาะ คลิปที่สามก็จะมา ปกติแล้วคันถ้าเจบ่าวลาวบ่คาเวียกอีหยัง บ่ไปเฮ็ดงานนอกนะ คันตั้งใจเฮ็ดในมื้อหนึ่งก็ได้ห้าหกคลิปพู้นแหละเนาะ แต่ว่าปากท้องมันสำคัญกว่า ฉะนั้นเจบ่าวลาวจึงตัดสินใจเนาะ ตัวนี้ก็เฮ็ดไปหั้นแหละ ได้ก็เอา บ่ได้แล้วก็อย่า เพราะเฮ็ดไปด้วยความมัก ท่านผู้ชมเนาะ ด้วยความมัก ด้วยความฮักความแพง เป็นคนที่มักเว้ามักว่า เป็นคนที่มักนำเสนอ เพราะฉะนั้นแล้วก็เลยว่า หากินซะก่อน ได้เงินได้คำมาซื้อข้าวซื้อน้ำ และพอมีเวลาว่างก็หยาดเวลาแล่นมาเฮ็ดคลิป และคลิปนี้ก็เช่นเดียวกันท่านผู้ชมเนาะ อันนี้ก็ลอยเข้ามาเฮ็ดคลิปเด้ท่านผู้ชม มาเข้าเรื่องเฮาเลยว่ามันเป็นหยัง มื้อนี้เป็นมื้อที่น้องอ้ายก็ยังไปสอบอยู่คือเก่า หรือภาษาลาวเฮาเอิ้นว่าไปเสัง ไปเสังขึ้นห้องเนาะ สอบเพื่อเลื่อนห้องเลื่อนชั้น ภาษาไทยว่าสอบเพื่อเลื่อนชั้น ทั้งภาษาลาวเอิ้นว่าไปเสัง หรือว่าสอบเสัง เลื่อนขั้น หรือว่าขึ้นห้อง ขึ้นจากห้องนี้ไปอยู่ห้องหน้า ขึ้นจากห้องน้อยไปอยู่ห้องใหญ่ ท่านผู้ชม เป็นการวัดระดับเนาะ แล้วหลังจากที่หลานก็กำลังอดทนสู้อยู่ทั้งโฮงฮ่ำโฮงเฮียน พากันคิด หลานก็คิดแนวใดเนาะ สิให้มันได้ข้อตอบดีๆ แต่ว่าทั้งพ่อทั้งปู่ทั้งย่า พากันลอยหลานหั้นติล่ะ ลอยคือจั่งใดเนาะ คือพ่อนก พงศกร เพิ่นเคลื่อนไหวเมื่อประมาณ 30 กว่านาทีที่ผ่านมาเนาะ นี่ เห็นบ่ แต่สิ่งหนึ่งที่เฮ็ดให้เจบ่าวลาวตัดสินใจ ต้องได้เอามาเฮ็ดคลิปนี้ เพราะว่ามันมีย่าลำ ย่าของน้องอ้ายอยู่นี่นำ ข้อยจึงอยากออกมาเฮ็ด ข้อยอยากออกมาเฮ็ดเพื่ออยากให้ทุกคนได้เบิ่งว่านก พงศกร บ่ได้ปฏิบัติดี บ่ได้เอาใจใส่แต่เฉพาะน้องอ้ายเท่านั้น คือยกย่าน้องอ้ายส่ำกับแม่ของนก พงศกร ผู้หนึ่ง เอาครอบครัวไปอยู่ไปกินอันแซ่บ ต้องเอาย่าลำไปนำ แม่นบ่ มันแสดงออกอยู่ไส มันแสดงออกคือหลักฐานที่เฮาเห็น ภาพนี้ที่นก พงศกร ปล่อยออกในเมื่อ 35 นาทีที่ผ่านมาเนาะ ลาวเขียนว่า พาย่าหอย ย่าลำ ย่าอ๋อย มากินชาบูเติมพลัง ลูกสอบสู้ๆ นะลูกพ่อ กับย่าๆ จะกินให้กำลังใจพะนะ โอ้ย ท่านผู้ชมเอ้ย ข้อยเห็นแล้วข้อยมีความสุข ข้อยเห็นแล้วข้อยรู้สึกว่า ตนเองอยู่ในสถานการณ์นั้น ตนเองอยู่ในบรรยากาศนั้น เห็นย่าลำได้รับโอกาสจากนก พงศกร แล้ว คล้ายๆ คือว่าเฮามีความสุข เฮาเห็นแล้ว คล้ายๆ คือว่าเฮาก็ได้รับโอกาสนั้นจากนก พงศกร ทั้งๆ ที่เฮาบ่ได้อยู่ เฮาบ่ได้รับโอกาส แต่เฮาเบิ่งแล้วเฮามีความรู้สึกปลาบปลื้มยินดี และข้อยก็เชื่อว่าย่าลำ ย่าของน้องอ้ายแท้ๆ ก็คงดีใจ ก็คงภาคภูมิใจ และย่าลำก็คิดว่าจะทำทุกอย่างแหละเพื่อตอบบุญแทนคุณนก พงศกร โดยการปฏิบัติดี ทำความดี ดูแลหลานอ้ายให้มันได้ ให้หลานอ้ายเติบใหญ่ ใหญ่โตขึ้นมาเป็นบุคลากรอันมีคุณภาพของเสียงวิหก อันนี้คือเป้าหมาย และอันนี้คือความต้องการของบอสนก บอสนุ เขาบ่จำเป็นต้องการอิหยังมากมายจากย่าลำ ขอให้อยู่กับหลาน สั่งสอนหลานให้ใหญ่ให้โต และเป็นศิลปินที่มีความสามารถ แล้วบ่ต้องแยกออกจากวงนี้ไป ให้อยู่ประคับประคองและเคียงข้างพ่อตลอดไป นี่คือเป้าหมาย และข้อยก็คิดว่าย่าลำลาวคงจะ บ่เฮ็ดอิหยังให้วงเสียงวิหคต้องเสียอกเสียใจ ลาวจะต้องบุกบืนสู้ชนฝ่าฟัน และลาวอาจจะเป็นผู้หนึ่งแหละ ที่เป็นผู้ใหญ่และผู้อยู่เบื้องหลัง คนหนึ่งที่มีคุณภาพ ถึงแม้ว่าลาวอาจจะบ่ได้เฮ็ดหยังเพื่อวงหลาย แต่อย่างน้อยๆ ลาวก็ไปยืนเคียงคู่อาอาย ดูแลอาอาย บ่ว่าจะกินจะอยู่จะนอนจะเข้าห้องนอกห้องน้ำ จะอาบน้ำอาบใน ก็คือย่านี่เป็นผู้ดูแลได้ดีที่สุด คันสิให้พ่อสิให้ย่านุไปก็เป็นผู้ชาย ตอนกินสิกินจั่งใด ตอนอาบน้ำตอนแต่งตัว มันก็มีบางจุดบางมุมบางเวลาเนาะ ควรจะให้ผู้ย่าผู้หญิงดูแล เพราะฉะนั้นแล้ว สิ่งที่บอสนุกต้องการอีกอย่างหนึ่งก็อยากให้ย่าดูแลหลานให้ดีที่สุดก็พอแล้ว แม่นบ่ล่ะ อาอายเป็นลูกของบอสนก อาอายเป็นหลานของย่าลำ นั่นก็ส่ำกับว่าบอสนกเป็นลูกชายของย่าลำอีกคนหนึ่ง ท่านผู้ชมเนาะ แล้วมาเบิ่งก็ไล่เรียงกัน มาเบิ่ง บ่ฮู้ว่าคนใดเป็นแม่ของนกพงศกร หรือว่าย่าหลอยนี่ ย่าหอยนี่บ่ หรือว่าย่าหลอย ท่านผู้ชมเนาะ อันนี้เจบ่าวลาวบ่ฮู้ ถ้าผู้ใดเป็น FC ของนกพงศกร FC ของน้องอายก็ขอความกรุณาทักทายสบายดีบอกข้อมูลของเจบ่าวลาวด้วยเด้อ หลังจากที่ลาวมีการเคลื่อนไหวแนวนี้ ทั้งบรรดา FC แฟนคลับก็เข้ามาให้ความสนใจ มากดไลค์กดแชร์ 30-40 กว่าครั้ง กดไลค์นี่เกือบ 2,000 ครั้ง แล้วก็มีคนมาให้ความสนใจทางใต้คอมเมนต์ โอ้ เป็นเกือบ 200 เดี๋ยวจะมาหยิบยกมาจักหน่อย มาอ่านเด้อว่ามีคนอื่นมีความรู้สึกคือเจบ่าวลาวหรือบ่เนาะ ครอบครัวที่อบอุ่น ฮักหล้าเด้อ สุดยอดเลยจ้า ว่าซั่น รวยปังๆ ครอบครัวที่อบอุ่นมาก ครอบครัวอบอุ่นจ้า ว่าซั่นเด้ ครอบครัวอบอุ่น ว่าซั่น คนสอบกะขอให้สู้ๆ คนกินกะขอให้แซ่บๆ ครับ ว่าซั่น แซ่บๆ จ้า เอ้า ว่าซั่นเด้ อย่ายอม มันหยังนี่ เอ้า ว่าซั่นเด้ ยายอ่อย มาถ้าแม่ บ่มีในหัวใจ อิหยังวะ บ่เข้าใจเนาะ ครอบครัวอบอุ่นมากค่ะ ว่าซั่นเนาะ ลูกจ๋าสอบ พ่อจ๋ากับย่าๆ ให้กำลังใจ กินเพื่อลูกสาวด้วยนะ พ่อจ๋า ครอบครัวอบอุ่นมาก แซ่บๆ จ้า กำลังใจลูกสาวสอบค่ะ เนาะ บัดนี้มานี่มาเนี่ย เฮ้อ ห่อไปฝากลูกแน่พ่อเอ้ย ว่าซั่น ห่อไปฝากอีหล้าแน่ ตาฮักจ้า ครอบครัวอบอุ่นสุดยอดค่ะ น่ารักที่สุดพ่อจ๋า เห็นบ่ล่ะ พ่อนกพงศกรนี่นอกจากจะดูแลแม่ตนเอง จะดูญาติแท้ๆ ของตนเองแล้ว จะเทคแคร์ดูแลญาติแท้ๆ ของตนเองแล้ว ก็ยังบ่ปะบ่ไล่ย่าของน้องอาอาย บ่ได้คิด บ่ได้แบ่งพรรคแบ่งพวกว่าย่าลำนี่เป็นเพียงแต่ย่าน้องอาอาย ลาวคิดว่าย่าลำคือครอบครัว เป็นคนหนึ่งในครอบครัว เป็นญาติผู้ใหญ่ของตนเองไปแล้ว ลาวจึงปฏิบัติดี ปฏิบัติชอบแบบนี้ ขอให้บอสนกเจริญเจริญ รุ่งเรือง ร่ำร่ำรวยรวย พาย่าลำ พาน้องอาอาย หลุดพ้นออกจากความทุกข์ ความจน ความยาก ให้มันได้เด้อ สาธุ เอ้า คลิปนี้ก็ฝากฝังไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย